3월 28일 금요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 하나님께서 오늘 우리에게 주신 말씀은 누가복음서 19장 11절에서 27절 말씀입니다. 제가 먼저 말씀을 읽겠습니다. 저희가 이 말씀을 듣고 있을 때에 비유를 더하여 말씀하시니 이는 자기가 예루살렘에 가까이 오셨고 저희는 하나님의 나라가 당장에 나타날 줄로 생각함이로라. 가라사대 어떤 귀인이 왕위를 받아가지고 오려고 먼 나라로 갈 때 그 종려를 불러 은열 문화를 주며 이르되 내가 돌아올 때까지 장사하라 하니라. 그런데 백성이 그를 미워하여 사자를 뒤로 보내어 이르되 우리는 이 사람이 우리의 왕됨을 원하지 아니하였나이다 하였더라. 귀인이 왕위를 받아가지고 돌아와서 은화를 준 종들이 각각 어떻게 장사하였는지를 알고자 하여 그들을 부르니 그 첫째가 나와 이르되 주인이여 당신의 한 문화로 열 문화를 남겼나이다. 주인이 이르되 착하였다 잘하였다 착한 종이여 내가 지극히 작은 것에 충성했으니 열 고을 권세를 처제하라 하고 둘째가 와서 이르되 주인이여 당신의 한 문화로 다섯 문화를 만들었나이다. 주인이 그에게도 이르되 너도 다섯 고을을 차지하라 하고 또 한 사람이 와서 이르되 주인이여 보소서 당신의 한 문화가 여기 있나이다. 내가 수건으로 싸두었나이다. 이는 당신이 엄한 사람인 것을 내가 무서워함이라. 당신은 두지 않은 것을 취하고 십지 않은 것을 거두니이다. 주인이 이르되 악한 종아 내가 내 말로 너를 심판하노니 너는 내가 두지 않은 것을 취하고 심지 않은 것을 거두는 엄한 사람인 줄 알았느냐. 그러면 어찌하여 내 돈을 은행에 맡기지 아니하였느냐. 그리하였으면 내가 와서 그 이자와 함께 그 돈을 찾았으리라 하고 곁에 섰는 자들에게 이르되 그 한 문화를 빼앗아 열 문화 있는 자에게 주라 하니 그들이 이르되 주여 그에게 이미 열 문화가 있나이다. 주인이 이르되 내가 너희에게 말하노니 무릇 있는 자는 받겠고 없는 자는 그 있는 것도 빼앗기리라. 그리고 내가 왕됨을 원하지 아니하던 저 원수들을 이리로 끌어다가 내 앞에서 죽이라 하였느니라. 예수님께서 오늘 우리에게 주시는 비유의 말씀, 은열문화의 비유입니다. 달란트의 비유와 비슷한 공간복음서에 관통되는 이야기이죠. 마태복음 25장에 비슷한 이야기가 담겨 있습니다. 주제는 같습니다. 예수님께서 우리에게 다시 오실 그 하나님의 나라가 우리에게 도래하고 있는데 이 땅을 살아가는 우리의 삶에서 하나님께서 우리에게 주신 여러 가지 달란트와 재능들과 시간과 물질과 그 모든 삶의 시간을 우리가 이 땅에서 어떻게 살아가고 있는가에 대한 비유의 말씀입니다. 오늘 말씀을 보면 무려 1000% 이윤을 남긴 이들도 있고 500% 수익을 남긴 이들도 있습니다. 투자의 관점에서 본다면 오늘날 이러한 투자는 불가능에 가까우리만큼 굉장히 혁신적인 그러한 투자의 방법이고 그러한 이윤이죠. 그러나 예수님께서 이 비유를 통해서 말씀하신 것은 무엇이냐 하면 우리에게 주어진 삶, 우리에게 주어진 이 컨텍스트를 우리가 어떻게 우리의 현실에서 삶에서 활용하고 살고 있는가라는 것에 대한 충성심에 관한 말씀입니다. 몇 퍼센트를 남겼는지 그 이윤을 따진다기보다 우리가 정말로 성실하게 우리가 가진 것대로 우리의 인생을 열심히 그리스도와 함께 이 땅을 살았느냐라는 그 문제입니다. 때문에 이 예수님의 이 비유에 대한 답은 한마디로 요약하자면 이 땅을 살고 있는 이 현실에서 우리는 얼마나 하나님 나라를 제대로 보여주고 그 나라 백성으로서 이 땅을 살았는가입니다. 하나님께서 우리에게 주신 리소스는 굉장히 다양하고 각 사람마다 다릅니다. 우리의 본성 중 하나는 옆 사람이 가진 문화가 몇 개인지 탤런트가 몇 개인지 보는 것입니다. 아마도 이 한 문화를 받은 사람은 자기 옆에 5개, 10개 받은 이들과 자신을 비교했을 가능성이 매우 높죠. 달란트 비유에 나오는 그 한 달란트 받은 사람도 동일한 일을 했습니다. 그래서 그들은 내가 받은 것이 적다 하여 아무것도 하지 않고 그대로 그것을 땅에 묻어놓고 주인을 그냥 기다립니다. 다시 한번 이 비유가 말씀하는 것은 얼마를 받았는가, 얼마를 남겼는가가 아니라 주어진 삶을 어떻게 살았는가에 관한 말씀입니다. 다른 이들과 비교할 것 없고 우리에게 주어진 그 삶을 그저 충성스럽게 하나님의 나라와 백성으로서 살아가면 된다는 말씀입니다. 여러분의 삶을 한번 돌아보십시오. 여러분이 처한 환경과 여러분이 가지고 있는 리소스들과 여러분의 삶, 관계, 물질,
시간, 에너지, 이 모든 것을 하나님 앞에 한번 점검해 보시기를 원합니다. 그리고 여러분은 여러분의 삶을 어떻게 살아가고 있습니까? 오늘 하루 하나님께서 여러분에게 주신 그 달란트, 여러분에게 주신 물질과 성격과 그 모든 것을 통해서 하나님 나라를 한번 살아보시길 응원합니다. 만나는 사람마다, 그리고 여러분이 하는 작은 소비마다, 대화마다, 행동마다 여러분의 수많은 오늘 하루 가운데의 선택에 작은 것에 충성하는 그러한 그리스도의 제자의 모습이 담겨 있는 하루면 좋겠습니다. 그렇게 한 걸음 한 걸음 예수님의 제자가 우리는 되어갑니다. 함께 기도하겠습니다. 하나님, 주님께서는 우리에게 다양한 모습으로 각 사람에게 달란트, 문화를 허락하여 주셨습니다. 하나님, 우리가 주께 받은 이것들을 우리가 타인과 비교하며 불평하거나 우리가 많이 가졌다 하여 우리가 게으르거나 오만하지 않게 하여 주시고, 주께서 우리에게 맡겨주신 그만큼 그 선 안에서 우리가 최선을 다하여 우리 인생을 살아가고 하나님과 함께 이 땅에 하나님의 나라를 온전히 이루어가는 하나님의 다스림을 받는 백성으로 살게 하여 주시옵소서. 그래, 언젠가 우리가 주님 앞에 섰을 때 착하고 충성된 종이라 주님의 칭찬을 들을 수 있는 그러한 인생들 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 주님의 은혜 아래서 충성되고 성실한 하루가 되시길 기도합니다. 감사합니다.